হতা খাইয়া ঘুমাইছি, কইলাম মগরিবর অক্ত রাখিস। আধা দিন করে খালি ডাকিয়া তুলিছে। ইদিন যাইতো গিলা, কত বড় খারাপ। খারাপ অইছে। আবার ডাকিয়া তুলিলা। আসসালামু আলাইকুম চাচা, বালা নি? বাবা, দেখি ভাই, হুনো, আমার বালা তুমি কিতা করতায়? চাচা বালা নি? ইয়া আল্লাহ চাচা, ইলা মাতইন কেনে? তে আবার কিলা মাততাম রে? দেখি রে বা, দেখি আমার সামনে থাকি হরিয়া। আচ্ছা চাচা, যাইরাম গিয়া। দেখি, এরে বেটা, এই ভাই, ভাই, মেসলাইটটা দে রে বা তোর। কেনে বা চাচা, রোজা মাইয়া দিন মেসলাইট দি কিতা করতায়? ডাকাতি, ইদর আর কয়দিন বাকি? আমি রোজা যে ভুলি গেছি। চাচা, ইদ দি কিতা করতা? ফিতরা উতরা দিতা না কিতা? দেখো চাইবা সোনা, তুমার কপাল। এরে, রোজায় আমারে বেফানা করিলিছে। ইদ খান করিলে তো আর রোজা রাখা লাগতো না। চাচা রে বা, 12 মাসর মাঝে ই একটা মাস বড় ইবাদতির মাস। আস্তা মাস ইবাদত বন্দিগি করতা। এরে হুন রে বেটা, অত হাদিস দিস না, নাইলে কামড়াইয়া পেট খুলি ফালাই দিমু। নাউজুবিল্লাহ। চাচা, ই কিতা কইন বা? আমি মসজিদর মুয়াজ্জিন বা। ইয়া আল্লাহ, তুমি মুয়াজ্জিন রে, হুত ভুলি গেছি। ও হুত, ইদর আর কয়দিন বাকি? এখনো 27 দিন। বাঁচতাম না রে হুত বেশি দিন, 24 ঘন্টায় একদিন। ও বেটা, 24 ঘন্টায় কিতা দিন ফুরায় না নি? চাচা, বুঝছি, আপনারে পেটো ভুকে সাতার। আল্লাহ আল্লাহ করুকা, দিন কেমনে যাইবো বুঝতেও পারতা নায়। আচ্ছা দি, আল্লাহ, আল্লাহ, ও বেটা দেখ রে বা, ইফতারর টাইম গেছে নি। আল্লাহ, চাচা রে বা, তুমারে বুঝাইতাম পারার না। ইলা দিন কিলা যাইবো? এরে রে ফুয়া, হরি যা গি চকুর সামনে থাকি, বুঝছত নি? অত হাদিস দেখাইস না, নাইলে তুই যে মুয়াজ্জিন না নি, ভুলি যাইমু। আল্লায় আপনারে হেদায়েত দউক্কা। এই, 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 এই! দেখরায় নি হারামজাদার ফুয়া, আমারে অভিশাপ দিরায় না নি? অকুনর দোয়া করি মরে না। আল্লাহ বিলে হেদায়েত দিতা। শাবানা, শাবানা। কিতা অইছে? ডাকরায় কেনে? ওয়া, যাইতাম নমাজো, কুনতা আনা উনা লাগবো নি? জিলাপি টিলাপি ইতা? না, কুনতা আনা লাগতো নায়। নমাজ পড়িয়া আলগো চাইও। নমাজ পড়িয়া গেলাম নে একটু বাজারো। এরলাগি কইলাম কুনতা আনতে চাইলে আনলাম নে। জি না, কুনতা আনা লাগতো নায়। নমাজ খান পড়িয়া আনা মাতি আপনে ঘরো আইবা। ঘরো বইলে এমনেউ দিন কাটবো। কেনে শাবানা, রোজা মাসো অত মায়া বাড়লো নি? কিতা কইলে? আমি কিতা তুমারে মায়া করি না? আরে, মায়া তো করো, মায়া করো, গতিকেই তো দুইবার। মানে? কিতা কইলে? ঢং করলাম, দেখলাম তুমারে। এরে, ঢং করি করি কিন্তু তুমি তেরা তেরা একখান কই দেও, বুঝছো নি? বাদে কিন্তু তুমার লগে আমার লাগি দিবো। না, না, তুমার লগে আমার লাগতো নায়, ইটা ঢং করছি। এরে হুনো, বাজারো যাওয়া লাগবো, কারণ ফুয়ায় টেকা পাঠাইছে, ইগুন তুলিয়া আনা লাগবো ব্যাংক থাকি। সামনে দি আর ইদ, ইদো বাটা লাগতো নায় নি ইদর আগে? ওই, ওই, তুমার কামে বাজারো যাইতায়, তুমার ঘরো আইছি মানতিকুন তো তুমার গেছে খালি মাইনষর চিন্তা, মাইনষর চিন্তা। ইখান কইলে কিতা সমস্যা নি? এরে হুনো, এই কিছু কিছু দিন আছে গরিব গুরবারে আইনা বাটা লাগে। আর ইটা গরিব গুরবার হক, যারার পয়সা অয়, তারার গেছে হক গরিব গুরবায় পাইতো এই ইদে পরবে, বুঝছো নি? ইটা বুঝা লাগে, তারা পাইলে দোয়া করলে আমরারে আল্লায় দিবা। আচ্ছা, আচ্ছা, তা যাও। এই, এই, ও ভাই, এই, উবা, উবা। দেখো তো। এই, আমার কথা হুন, এই, এই, উবা বে। দেখো, সেই বাসুটা। উবা বে, এই। এই দেখো, আমার এই, এই, গুলা, গুলা। গাড়ির মাঝে লেখা থাকে, এই, ব্যবহারে বংশর পরিচয়। পয়লা তো তোর ব্যবহার ঠিক নাই, কথা বল হুনি। কি এক বেটা, ব্যবহার দেখাইতাম। এরে সিতাই, রোজদারির দিন খানো খা চাতাই না করলাম, নাইলে খুব কিন্তু অইবো কইলাম। কিন্তু কিতা, কিতা করবে আমারে? মনে কররায় আমি কইমু বিয়া করমু তুমারে? জি না, সম্ভব নায়, নহে। হুন রে কটাই, আস্তা দেশ আইটিয়া বেটিন পাইবে, কিন্তু সিতাই পাইতে না। ইখান একবারে হাছা কইছস, মিছা নায়। বুঝছস নি? দেশ বাটিয়া বেটিন মিলবো, অইলে তোর লাখান নাদান মিলতো নায়। দেখলে তো রে কটাই। এই, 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 না করলাম নু। এমনু খবর কার লইয়া উন্দা সিধা অইতাম পারো না, হারামজাদির হুরে। তুই কিতা দেখাইতো আমারে? শরীলো যেবলা তোর শক্তি নাই, তে কুস্তি ধরলা কেনে এদিন? হারামজাদি হুড়ি, এরে হুন, কটাই মিয়া সাবেক পুরানা গুন্ডা, বুঝছত নি? এখনো ই তো নাই গেছে না, বেটিন ছাড়া গুলুকে আর ফিরতে পারবো নি আমারে। তে বেটিন ডরাইস। ও, সুনা মাই, মাই, মাই গো, তুই বেটিন নি, তুই তো আত্তি মারে বেটা বে। আজকেই বা তোর আর আমার এক চুপ অইছে। এই, এই, কইলাম, খবরদার কইলাম, খবরদার কইলাম, আমার লগে যদি আচ্ছা, কিতা অইছে বা, চাচা? ও যে হাত্তি মার্কা বেটি আমার লগে বাইর লাগাই দিয়ে রে, খরাফর ফুড়ি। আচ্ছা নি গো বুয়াই? ও, তার লগে তামশা করাম, তোর সমস্যা নি? না গো, আমার সমস্যা অইতো কেনে? বেটার লগে ইলা তামশা কররায় কিতার লাগি? ও, করমু, হে আমার জামাই। দূর বেয়াদবর ফুড়ি, মুখ ভরিয়া হে হে করে, আর বার কইরে জামাই, জামাই রে বাজে ওলা বাতাই নি, খরাফ খানোর। হে? কিতা কইলে চাচা? হাছা তাইন তুমার বউ নি? হুনো বে বাটর হুয়ার বাত, এই, জামাই খাওনি বেটি, ইগু আবার আমার বউ কি লইব রে? ও নু কইলায় বা। আমার এবলা কইলাম, ইদর আর কয়দিন বাকি? বুঝায় ধরিলিছে। শাবানা, এই শাবানা। ই কিতা? হাও। কিতা কররায়? আর কিতা করতাম? মাইনষে খালি কয় তুমার আদিল গিলা টেকা অইছে, আদিল গিলা টেকা অইছে, ই কিতা? ওই, ওই, আমার আদিল গিলা টেকা অইছে। সমস্যা আছে? ইতা কি জাত মাত মাতো তুমি? আদিল গিলা টেকা অইতো কেনে? ও পাগল, আমার জানা মতে আমি একটা টেকাও হারাম কামাইছি না। ই টেকা আমার আদিল খিলা নায় নি, বুঝো না কেনে? ইখান তো ঠিক আছে, বুঝলাম আমি। রমজান মাসো লাখ লাখ টেকা আইন্না বাটো, আর নেটো ছাড়ো, মাইনষে কইন আদিল গিলা টেকা অইগেছে। হাছা নি, সোনার বাংলাত ইলা অনেক মানুষ আছে, মাইনষের বালা দেখলে জ্বলে। অইছে, গরিব গুড়ারে আর কুন্তা দিলে না নি, আর নেটো উটো ছাড়িও না। ভুল কইলায় শাবানা, আমি আমার নাম ফাটাইবার লাগি নেটো ছাড়ি না। তে কেনে ছাড়ো? এ হুনো, নেটো ছাড়ার উদ্দেশ্য অইগেলো কি, আমার ইতা দেখিয়া আরো 10 জনে উদ্যোগ নিতো, আরো 10 জনে গরিব গুরবারে দিতো, গরিবের লাভ অইলো, আমার কুনু ক্ষতি অইতো নায়। আমারে আল্লায় দিছইন, আরো দিবা। ইতা কিতা মাইনষে বুঝইন নি? এরে হুনো, দান খয়রাত কইরা নেটো ছাড়ারও অনেক উদ্দেশ্য আছে। মানে? মানে বুঝছো নায় নি? অনেকে ছাড়ে নাম ফাটাইবার লাগি, অনেকে ছাড়ে প্রচার অইতো করি, আর অনেকে ছাড়ে হিকানির লাগি। আমি ছাড়ি হিকাইতাম, মাইনষে হিকতো, দেখতো, মাইনষে আরো মানুষরে দান করতো। আর আমি কেউরে দারো আইন্না ফটো তুলিয়া ছাড়ি না, আমি যেখান বাটি ওখানই ছাড়ি, মাইনষে যাতে হিকিয়া আরো গরিব গুরারে বেশি করি বাটে। তে যাও, আল্লার গেছে লাখ লাখ শুকরিয়া। আমি তো দেখছি মানুষে মানুষর ছবি তুলিয়া নেটো ছাড়ইন জিনিস সহ। তুমি তো মানুষর ছবি তুলো না, খালি জিনিসগুলার ছবি তুলিয়া নেটো ছাড়ো। হ্যাঁ, অনেক এলা জাগাত, বুঝছো নি? জি। আমি কোন উদ্দেশ্যে নেটো ছাড়ি? নেটো এই উদ্দেশ্যেই ছাড়ি। আমি আমার সওয়াবের উদ্দেশ্যে, নেকির উদ্দেশ্যে ছাড়ি, আমি দেখানির উদ্দেশ্যে ছাড়ি না। এর লাগি আমার টেকা আদিল খিলা। আদিল খিলা। আচ্ছা, আইও, আইও, ঘরো আইও, হ্যাঁ, বুঝছি। আটো।